আর অউ দেখরা ভিউয়ার্স, ওখানে পিছে কাশ বাগান, কত সুন্দর। চশমা ভাঙি গেছিল আমার। চশমা, চশমা ভাঙি গেছে। পড়িয়া শেষ বন্ধুর চশমা। What's up guys, it's your Deshi boy Asad Ahmed. So guys, ও কিতা কয়, আপনারা সব ভালা আছইন নি? আশা করি আপনারা সব ভালা আছইন। ভিউয়ার্স অকল, আজকে আমি আপনারারে লইয়া আইছি আমরার সিলেটর ভাইরাল প্লেস, যেটার নাম অইছে কাশবাগান। তো কাশবাগানো আজকে আমি আইছি আপনারারে ব্লগ করাত, ভিডিও দেখাইন লাগি যে কাশবাগানটা আসলে কাশবাগান কুন জাগাত পড়ছে এবং কাশবাগানো এখন কিতা কিতা আছে, কিলাখান অবস্থা এখন কাশবাগানর, আর ইনো আইতে অইলে আপনারা কিলাখান আওয়া লাগবো, কিতা করা লাগবো, ইনো আইয়া কাশবাগান আপনে কিলাখান দেখতা পারবা, কিলাখান অনুভব করতা পারবা। সো ওটা লইয়া আজকে ভিডিও বানাইরাম। তো ভিউয়ার্স অকল, আপনারা যারা আমার ভিডিও নতুন দেখরা, প্লিজ আমার channel subscribe মানে bell icon press করতে ভুলবা না। আর লগে আছইন আমার বন্ধু অমিত পিছিত দিয়া, দেখি তোমার মুখখান দেখাও বা তোরা একটু। কুনতা কও রে বন্ধু? কিতা কইতাম? পরে কইমু নে। ভিউয়ার্স অকলরে কুনতা কই দে। পরে কইমু নে। আপনারা সব আইবা সিলেটর কাশবাগানো, দেখবা ইয়া সুন্দর, খুব সুন্দর place. So viewers, আমরা এখন আপনারারে দেখাইমু কাশবাগানটা আসলে কিলাখান, কত কত সুন্দর। চশমা ভাঙি গেছিল আমার। চশমা, চশমা ভাঙি গেছে। পড়িয়া শেষ বন্ধুর চশমা। অত দামি চশমা, 1200 টাকার চশমা, না নি বন্ধু? শেষ আমার বন্ধুর চশমা। শেষ। সো ভিউয়ার্স অকল, আপনারা পড়ি গেছে। ফালাই দে রে বা। ধর, ফালাই ফালা, দে। ফালা, ইটা মারি ফালা। আপনারা পিছে দেখরা ভিউয়ার্স, ওটা অইছে কাশবাগান। মানে আপনারা যদি গাড়িত উঠিয়া যদি কইন যে রোয়াল ছড়িত যাইতাম, গাড়ি এরা রোয়াল ছড়িত লইয়া আইবো। আর পিছে দেখরা নি, অউ দেখরা নি বাদাত, সুজা অউ বাদারও নাই, থামি যিবা, শেষ অই যিবো। ওই, ওই বাদা। বাদারও নসিনের। আও বন্ধু, আও। গাড়ি থাকুক না, ও, থাকুক, সমস্যা নাই। আর অউ দেখরা ভিউয়ার্স, ওখানে পিছে কাশবাগান, কত সুন্দর। আর সরি ভিউয়ার্স, আসলে আইতে আমরা লেট অই গেছে। লেট অওয়ার কারণে আর কাশফুলর যে একটা ডেট আছে, এই ডেটগুলা মানে গেছে গিয়া, আর কাশফুল ঝরিয়া পড়ি গেছে, মেঘও দিছে, এর লাগি কাশফুল এগুন ঝরিয়া পড়ি গেছে। এর কারণে আর অথবা কাশফুল নাও আপনারারে দেখাইতে পারি, বাট চেষ্টা করমু যেগুলা আছে, আর কিছু আছে এগুলা বড় অর আস্তে আস্তে, ছোট, বড় অর আস্তে আস্তে। সো ভিউজ দেখো। আর ভিউয়ার্স দেখরা পাররা পিছে দিয়া, ওটা অইছে কাশফুল। ওই তো এইটা এখন মানষে আইয়া উইয়া ফাড়াইয়া উড়াইয়া নষ্ট নষ্ট করিয়া গেছইন গিয়া। তো এর লাগিয়া এবার যাইতাম পারাম না। আর হবাদি আছে, হবাদি যাইমু। আপনারার ভিতরেও আছে কাশফুল দেখি। এতেও ডর করের। যদিও আপনারার লাগি হয়তো হুক্কা ভিউয়ার্স অকল বনে জঙ্গলে যাইরাম আটিয়া। বনে জঙ্গলে আটিয়া গিয়া আপনারারে ভিডিও দেখাইয়ার। বাড়ি পানি, এলা ইতা পারাম না। সব ভিউয়ার্স অকল সারা ভিডিও দেখবা আর লগে থাকবা। খুব বড় জাগা, ও ভিতরে গিয়া দেখাই। ওই, ওই। তো আমরা এখন ভিউয়ার্স বাইকো উঠি যাইমু, বাইকো উঠিয়া আপনারারে ভিতরে লইয়া যাইমু, সারা দেখাইন লাগিয়া। চলো, লগে থাকবা, আর বন্ধু খুব কষ্ট কররা। না, না, ঠিক আছে, চলো। সব আইবা, সুন্দর জাগা দেখবা। কাশ, কিতা? কাশ বন না কাশ বাগান? কাশ বাগান নেই। সো ভিউয়ার্স, আপনারা দেখতা পাররা, ওটা অইছে কাশবন। তো ইনো আপনারা যদি আইন নানি, তাইলে আপনারা কাশফুল আপনারা ফটো তুলতা পারবা, মজা করতা পারবা। ইয়া প্রচুর কাশফুল ইনো আছে, এবারে কাশফুল আইলে আপনারা ফটো তুলতা পারবা। ইয়া, ভিতরে ইয়া তো যাবে। ইয়া মালিক। তা বিশ দিন আর লাম্বা লাম্বা। তো ভিউয়ার্স, আমি আপনারারে লইয়া যাইরাম ভিতরে দিয়া, দেখতা পাররা আপনারা ভিতরে দিয়া আছে লাম্বা লাম্বা কাশফুল। চাবি উড়ে শুধু গাড়ি। ওয়াও, খুব সুন্দর জাগা ভিউয়ার্স, দেখরা আপনারা। তো ভিউয়ার্স, দেখতা পাররা আপনারা, পিছে দিয়া আর সামনে সূর্য, এর লাগি চাইতাম পারাম না কোনো বায় দিয়া। তো আপনারা দেখতা পাররা ভিউয়ার্স, আমি আর আমার বন্ধু আইলাম, অমিত আইলাম, তাইন আমার আজকে লইয়া আইলা কাশবাগানো। তো তো আপনারা ভিউয়ার্স দেখতা পাররা, আপনারা মাস্ট ইবাদি আইবা। যত বেশি সকালে আইবা, তত বেশি বেশি সকালে আপনারা আইয়া কাশ বাগান কাশ পাইবা। আর অবশ্যই আইবা, প্রাকৃতিক সৌন্দর্য অনুভব করবা। আর বেশি আপনারা দেখতা পাররা ইবাদি আছে, বিল টিল আছে। আর সব থাকি বেশি ইন্টারেস্টিং জিনিস অইছে ইনো কাশ ফুল দেখবার লাগিয়া মানুষ বহু জাগা থাকি আয়। আর ঢাকাত তো একটা তো আপনারা দেখছইন, ইটা বহুত বড় বড়, ইটা ওটা লাগান বড়। সো আপনারা মাস্ট বি আইবা কাশ বাগানো, আইয়া সেলফি তুলবা, গপশপ করবা, আড্ডা মারতা পারবা। সো ভিউয়ার্স সকল আপনারা আইবা সব। ও ভিউয়ার্স, আমরা এখন পিছে যাইমু। আপনারা দেখাইন লাগিয়ার। আগে গেছলাম হবায় দিয়ার, এখন যাইরাম হবায় দিয়ার। এ বড় এরিয়া। প্রচুর বড় এরিয়া। জাগা লইয়া পড়ছে। ওটা অইছে viewers royal city. দেখতা পাররা আপনারা। তো আপনারা আইবা, ইনো আইয়া দেখার মতো কিছু নাই, কারণ ভিতরে হামাইতাম পাররাম না, বায় দিয়া, এর লাগি কিছু বুঝতাম পাররাম না। মূলত ও জাগার নাম অইছে রয়্যাল সিটি, ও জাগার নাম রয়্যাল সিটি লেখা। বাট এর ভিতরে হামাইতাম পাররাম না, না মানে কারণ অইছে, ইবাদে ব্যারিকেড দেওয়া, আমরা বাইক লইয়া ভিতরে হামাইতাম পাররাম না, ইবাদে মানে হামানি নিষিদ্ধ। So, sorry. So, viewers সকল, আর আপনারারে বেশ কিছু দেখাইতাম পারলাম না, জাস্ট একটা ছোটখাটো একটা ভিডিও দেখাইলাম আজকে। বাট আরো আগে আওয়ার দরকার আছলো, আরো আগে আইলে তো ইনো কাশ ফুল যেগুলা আছে, এগুলা আপনারারে দেখাইতাম পারলাম এনে। সো, ভিউয়ার্স সকল অবশ্যই কমেন্টস করবা, কমেন্টস করিয়া কইবা যে ভিডিও কিলান অইছে। আর তো আর thank you আমার বন্ধু অমিতরে, তাইন আজকে লইয়া আইছইন আমারে ইনো, আমার প্রায় ব্লগো আপনারা তানরে দেখতা পারইন, কারণ তাইনও সেলিব্রিটি অইছে ইরাত। দেখবা আমরারে, আর লাইক করবা, আর কমেন্ট করবা, আর শেয়ার করবা বেশি বেশি করি, আর সাবস্ক্রাইব করবা। সো ভিউয়ার্স সকল, ভালা থাকউক্কা। অলাখান নতুন নতুন জাগা যখন ভাইরাল অইবো, তখন আপনারারে লইয়া যাইমু। আইজ কাশ ফুল দেখানিত, কাইল যাইমু অন্য কুনটা দেখানিত। সো ভিউয়ার্স সকল লগে থাকবা, লাইক কমেন্টস করবা, আর শেয়ার করবা, আর অবশ্যই সাবস্ক্রাইব তো করবা। সো ভালা থাকউক্কা ভিউয়ার্স সকল, দেখা অইবো অন্য কুনু দিন নেক্সট কুনু ব্লগো, নেক্সট কুনু জাগাত। সুস্থ থাকবা।